గేదె చూడండి మేత ఎలా తింటుందో అద్భుతంగా తింటుంది. అలాగే గేదె తల చూడండి, రింగు కొమ్ము తల, అలాగే ఒక కొమ్ము గులక కొట్టింది చూడండి. అదిగోండి ఒక కొమ్ము రింగు కొమ్ము, అలాగే మంచి అందగాడు మొహం కూడా. మనం ఇక్కడ నుంచి ఒకసారి పొదుగు చూడడానికి వెళ్దాం. ఒకసారి పొదుగు చూపిస్తాను రండి. పొదుగు చూడండి, 4 రొమ్ములు సమాంతరంగా ఉన్నాయి. పొదుగు కూడా చాలా బాగుంది. రైతు వచ్చి గేదె ఈని 3 రోజులు అవుతుందన్న అని అంటున్నాడు. పొద్దున పూట 5 లీటర్లు, సాయంత్రం పూట 5 లీటర్లు అవుద్దని మనకి రైతు అయితే చెప్తున్నాడు. మనం లీటర్ తక్కువే లెక్కేసుకుందాం, లాసే ఉంది. అలాగే రైతు వచ్చి దీని యొక్క రేటు విషయానికి 85,000 రూపాయలు అయితే చెప్పాడండి. మనకి ఎంత కావాలో అడగొచ్చు, అందులో ఎలాంటి మొహమాటం లేదు. ఈయన 5 రోజులు అవుతుంది కాబట్టి ఇంకా ఒళ్ళు ఆరలేదు. ఇంకొక 4-5 రోజులు అయితే పాలు కూడా ఎక్కేస్తుంది. మనకి ఎలాంటి ఇబ్బంది అయితే ఉండదు. కొమ్ము చూడండి, ఒకటి కుల కొట్టింది. అద్భుతమైన గేదె, కానీ గేదె కూడా చాలా బాగుంది. ఈ వీడియో మనకి దుర్గా గారు పంపించారండి, పిఠాపురం నుంచి, ఈస్ట్ గోదావరి నుంచి అయితే ఈ వీడియో అయితే మనకు వచ్చింది. దూడను చూపిస్తాను, దూడని వీడియో లాస్ట్లో ఉంది, అక్కడైనా మీకు చూపిస్తాను. అలాగే మన ఛానల్కి ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. మీరు సబ్స్క్రైబ్ చేసుకోవడం వల్ల నేను పెట్టిన ప్రతి ఒక్క వీడియో మీకు అనేది వస్తుంది. ఎందుకేనంటే మనం రేట్లు ఎలా ఉన్నాయి అన్న విషయం మీకు తెలుస్తూ ఉంటుంది. ఇది దూడ చూడండి ఎలా ఉందో, రేట్ల విషయాలు తెలుస్తాయి. గేదె ఎలా ఉన్నాయని చెప్తే మీ దొడ్లో కూడా ఒక గేదె ఉంటే మనం ఎంత రేటు చెప్పొచ్చు అన్నది ఒక అవగాహన వస్తుంది. దానికోసం సబ్స్క్రైబ్